องค์สมเด็จพระสัมมาสัมพุทธเจ้า แสวงหามาโดยชอบ โดยพระองค์เอง มีวิชชาและจรณะพิจารณา ตรัสรู้แล้วนำมาปฏิบัติ ธรรมะก็คือธรรมชาติ สิ่งใดเป๋นอย่างใด สิ่งนั้นย่อมเป๋นเจ้านั้น เปิ้นฮ้องกั๋นว่า คนทำดี ความดีก็มาคุ้มครองปกปักฮักษา คนทำความชั่ว ผลของความชั่วก็มาเล่นงาน หื้อได้ตุ๊กอกตุ๊กใจ๋ เหมือนกับสิงสารสัตว์ต้นไม้ต้นตอก เจื๊อใดเป๋นเจื๊อนั้น เจื๊อกระต่ายเป๋นเจื๊อกระต่าย เจื๊อไก่ก็เป๋นเจื๊อไก่ เจื๊อนกก็เป๋นเจื๊อนก อันนี้คือธรรมะก็เช่นเดียวกั๋น แต่คนขุดค้นบ่ได้ มัวแต่จะแสวงหาโชคหาลาภโดยวิธีก๋านต่างๆ บ่แสวงหาด้วยตนเอง เมื่อพลาดหวังก็เดือดร้อน เป๋นต้นว่าลงทุนนักล้ำไป พอของนั้นลดราคาลงไปก็เดือดร้อน หรือลงทุนเล่นก๋านพนัน พอบ่ถูกมาก็เดือดร้อน เพราะฝืนธรรมชาติ ฝืนทำคำสั่งสอนในทางพระศาสนาต่างๆ โดยเฉพาะอย่างยิ่งพุทธศาสนา วันนี้จะได้นำเอากำโบราณ กำบ่าเก่า มาเล่าหื้อต้านผู้ฟังตังหลายได้ฟัง เพราะมีคนโทรศัพท์มาบอกว่าขออธิบายเรื่อง ดาบดีอยู่ในฝัก คนหลวกอยู่ในใจ๋ กำว่าฝักนี่ก็คือปลอกมีด หลวกนี่เป๋นกำตางเหนือ ฮ้องว่าฉลาด ดาบคมอยู่ในปลอก คนฉลาดอยู่ในใจ๋ บ่แสดงออกมาหื้อใผหัน ในเวลาเมื่อบ่จ๋ำเป๋น ถ้าจ๋ำเป๋นเมื่อใดก็ต้องเอาออกมาแสดงหื้อคนอื่นฮู้ เพราะฉะนั้นปี้น้องผู้ฟังตังหลาย จะได้พิสูจน์ว่า มีดใดถ้าอยู่นอกฝักนอกปลอก มีดเล่มนั้นเถี่ยนนั้นบ่คมเต้าใด อวดตั๋วบ่ได้ แต่ถ้ามีดดีนั้นจะอยู่ในปลอก อยู่ในฝักอยู่ตลอดเวลา ถ้าบ่จ๋ำเป๋นมา บ่ดึงออก บ่ถอดออก เอาใจ๊ ใจ๊เมื่อมีความจ๋ำเป๋น บ่อู้ขู่ใผ บ่อู้หลอกลวงใผ คนหลวกนี่จะมีในอกในใจ๋ปุ้น ฮู้แล้ว บางทีก็ทำเป๋นบ่ฮู้เหีย ป่อยคนตี้อวดตั๋วอวดฮู้นั้นทำไปก่อน ทำไปบ่ฮอดไหนแผวไหน ขายขี้หน้าตั๋วเก่า เงินมีไปประกาศหื้อเปิ้นฮู้ มีตะอั้นตะอี้ ความจริงของเปิ้นมีนักเหลือของเฮาก่อน ของเปิ้นนักเหลือของเฮาก่อน เปิ้นบ่อู้ ความฮู้เปิ้นมีนักเหลือเฮาก่อน เปิ้นบ่ออกอู้ เก็บไว้ในอ่องออตี้หัวใจ๋ปุ้นก่อน พอเถิงคราวมาตี้จะใจ๊ เปิ้นเอาออก หมู่ตี้อวดหลวกอวดฮู้นั้นก็เลยหงาย หงายพึ้งเลย เพราะว่าไปอวดตั๋วเก่า ว่ามีความฮู้ มีความหลวก มีความฉลาด หมู่นี้เป๋นต้น ได้นำมาเสนอหื้อต้านตังหลาย ผู้ฟังตังหลายได้พยายาม พยายาม ไม้จันทน์ขาวเป๋นไม้ตี้หายาก ไม้กฤษณาเป๋นไม้ตี้หายาก มันบ่ออกไปเรื่อย ออกในตี้จ๋ำเป๋นเลิกๆ เดิกๆ ในห้วยในป่า ถ้าออกต๋ามบ้านต๋ามจอง มันจะบ่มีก้า คนตี้มีก้ามีสีนี่คือคนบ่ปากนัก บ่อู้อวดตั๋ว ในพุทธศาสนาจะสอนว่าอย่างเอี้ย จะไปแสดงอะหยังหื้อใผฟัง เมื่อเวลาบ่จ๋ำเป๋น ถ้าจ๋ำเป๋นแล้ว จวนตั๋วแล้ว เปื้อความเดือดร้อนของจาวบ้านจาวเมือง เปื้อความศักดิ์สิทธิ์ของกฎหมาย เปื้อความศักดิ์สิทธิ์ของศีลธรรม จ๋ำเป๋นต้องนำมาใจ๊ เปื้อจ้วยเหลือคนส่วนรวม หมู่นี้เป๋นต้น คนหลวกนี่จะบ่อู้นัก บ่ปากนัก อย่างตุ๊ลุงนี่ คือคนอู้นักนำไป แจ้งบ่แจ้งก็นำมาอู้ จะไปว่าหลวกมีความฮู้บ่มีเต้าใด เพราะใจ๋สู้แล้วบ่ได้อวดว่าเป๋นคนมีความฮู้ เพียงแต่อาศัยความฮู้ตี้ได้ศึกษาเล่าเรียนมาเต้าใดเต้าอั้น เป๋นฉบับรากหญ้า เพราะฉะนั้นขอฝากต้านตังหลายไว้ก่อน ของยังบ่ได้เตื้อฟั่งอู้เตื้อ มันยังบ่แน่เตื้อ มาเถิงมือเมื่อใดก็ก้อยอู้เมื่ออั้น ของอันใดมันยังบ่ วันเดือนปี๋ยังบ่มาฮอดเตื้อ บางทีอาจจะล้มละลายไปก็ได้ เสียดายกำอู้ตี้อู้ไว้ วันนี้จะได้นำเอากำว่าธรรมะสำหรับผู้หลักๆ ผู้ใหญ่ ผู้ปกครองบ้าน ผู้ปกครองเมือง ผู้หลักผู้ใหญ่ตี้คนตังหลายสถาปนายกย่อง หื้อเป๋นคนอบอุ้มอารี เป๋นคนหัวหน้าคน เป๋นหัวหน้าคนแล้วจ๋ำเป๋นจะต้องมีคุณธรรม ถ้าบ่มีคุณธรรมไปบ่ฮอด บ่ใจ้มีเงินอย่างเดียว มีความฮู้อย่างเดียว บ่มีคุณธรรมไปบ่รอด กิ๋นหั้นกิ๋นนี่ ยักหั้นยักนี่ ทั้งๆ ตี้เปิ้นฮู้อยู่ก็เอาหน้าซื่อ ความศรัทธาความเลื่อมใสมันบ่มี เพราะว่าผู้หลักผู้ใหญ่เป๋นคนบ่มีสัจจะ คนใหญ่บ่มีสัจจะ คงจะเข้าใจ๋เนาะ อู้ปิ้นป๊อกปิ้นแป๊ก ขาดความเลื่อมใส บ่ว่าใผคนนั้นจะเป๋นตุ๊เจ้า พระนาย ป้อจาย แม่ญิง เป๋นหัวหน้าคนแก่บ้าน กำนัน อบต. ปลัด นายก ประธาน รองประธาน รองนายก หรือเป๋นกำนันผู้ใหญ่บ้าน ภายในหมู่บ้าน ภายในบ้าน ภายในตำบล อำเภอ ถ้าขาดคุณธรรมแล้ว บ่าเดี่ยวนี้ 5 ปี๋เปิ้นเลือกเตื้อนึ่ง 4 ปี๋เลือกเตื้อนึ่ง จะได้เป๋นเหียเตื้อเดียวแล้ว เตื้อต่อไปนี่ฝันเอาเต๊อะ เพราะว่าขาดคุณธรรม มีรถ มีข้าว มีของ มีตี้บ้านตี้จอง มีหอ มีเฮือน แต่ว่าขาดคุณธรรม คุณธรรมข้อแรกได้นำเสนอปี้น้องตังหลายไปแล้วว่า ผู้นำควรจะมีสังคหวัตถุสี่ เป๋นธรรมเครื่องสงเคราะห์คนตี้ต่ำเหลือเฮา เจ้น ในเฮือนหลังนึ่งก็มีป้อเฮือน มีป้อจาย มีผัว อี้เต๊อะ หรือว่าบ่มีผัวก็มีป้ออุ๊ยแม่อุ๊ยเป๋นหัวหน้าครอบครัว สังคหวัตถุสี่ข้อแรกเรียกว่าทาน กำว่าทานข้อนี้ก็แบ่งปั๋น เฉลี่ย สิ่งของตี้ได้มาบ่ได้เก็บไว้เปื้อผลประโยชน์ส่วนตั๋วอย่างเดียว หื้อแก่คนอื่น โดยเฉพาะคนตุ๊กข์คนยาก บริษัทไหน มูลนิธิไหน ตี้ใดเปิ้นมีก๋านแจกเสื้อ แจกผ้า แจกยา แจกอาหารก๋านกิ๋น พยายามสละเวลาไปขอมาหื้อคนตุ๊กข์คนยาก คนอับคนจ๋น อันนี้ก็จื้อว่าเป๋นก๋านทานแล้ว บ้านจองอันใดตี้มันบ่ดี ปลุกเป่า แบบจ้วยกั๋นซ่อมแซมในบ้าน อันนี้ก็ฮ้องกั๋นว่าเป๋นก๋านทานในครอบครัว ในหมู่บ้านก็เช่นเดียวกั๋น อันใดบ่มีจ้วยกั๋นเซาะหา มีอันใดก็แสวงหาจ้วยกั๋นหื้อมันสมบูรณ์ ในขณะตี้เฮาเป๋นผู้ใหญ่บ้าน หรือเป๋นครอบครัว ตี้มันแตกมันแยกกั๋นเพราะอันใด เพราะว่าครอบครัวนั้นบ่มีก๋านทาน บ่หันใจ๋กั๋น ป้อจายไปติดแม่ญิงอื่น บ่หันใจ๋เมีย บ่เสียสละ ถ้าเมียไปติดป้อจายลอ เฮาจะกึ๊ดว่าจาใด เฮาก็เดือดร้อนเหมือนกั๋น ดีบ่ดีนำความเดือดร้อนเข้ามาสู่ในบ้านของตั๋วเอง ป้อจายไปติดแม่ญิงอื่น ติดโรคภัยไข้เจ็บมา เอามาหื้อเมียหื้อลูกในบ้าน เมียไปติดป้อจายอื่น บ่มีก๋านเสียละ บ่มีก๋านหื้อตาน ตี้ได้กล่าวมาเมื่อหลายวันแล้ว อันนี้ฮ้องว่าตาน ต้องเสียสละ ต้องหันใจ๋กั๋น เอ็นดูกั๋น สงสารกั๋น เงินคำก๋ำแก้ว ฮิฮอมไว้ อันใดควรจ่าย อันใดบ่ควรจ่าย ต้องจ้วยเหลือกั๋น ข้อตี้สองว่าปิยวาจา แปลว่าวาจาอันอ่อนหวาน ข้อนี้บ่ได้หมายความว่าเจ้าป้อนายป้อ เจ้าแม่นายแม่ บ่ใจ้ปิยวาจาอย่างอั้น ปิยวาจาข้อนี้หมายความว่ามีกำอู้กำจ๋าตี้ฟังแล้วได้ประโยชน์ ได้สาระ ได้ความฮู้เป๋นอย่างมาก อันนี้เรียกว่าปิยวาจา เจรจาอ่อนหวาน เจรจาอู้เข้าหูคนนี่เต๊อะ อู้กั๋นง่ายๆ อู้เข้าหูคน อู้ออกมาแล้วบ่กิ๋นหูกั๋น บ่ว่าผู้นั้นจะเป๋นผู้ใหญ่ก็ต๋าม ผู้น้อยก็ต๋าม เพราะว่าอะหยังออกมาแล้วก็ฟังแล้วมันเข้าใจ๋แล้วก็ม่วนไพเราะ อันนี้ฮ้องว่าปิยวาจา ตี้ได้เสนอไปตะวา บางทีเจ้าป้อนายป้อ เจ้าแม่นายแม่บ่ดาย ใจ๋ไปแถมอย่าง ตี้เปิ้นฮ้องกั๋นว่าปากหวานและก้นส้ม อันนี้เอาแน่เอานอนบ่ได้ เพราะฉะนั้นคนตี้เป๋นผู้ปกครองคน บ่ว่าจะปกครองกั๋นอย่างใด เป๋นเจ้าใหญ่นายโต เป๋นคนเยียะก๋าน เป๋นทหาร เป๋นตำรวจ เป๋นคนคุมคนงาน เป๋นคนนายแพทย์ ยาคน เป๋นคนไข้ ถ้าอู้จ๋าบ่ม่วนแล้ว บ่มีสาระประโยชน์แล้ว คนไข้ก็ไข้อยู่หั้นแล้ว ซ้ำไปโดนกำบ่ดีบ่ดักเข้าหูแถม ซ้ำเติมเข้าแถม ยิ่งไปกั๋นใหญ่ สิ่งเหล่านี้จะต้องอบรมจรรยามารยาทเหียก่อน ไปกึ๊ดว่าตั๋วเป๋นแพทย์เป๋นพยาบาล อยากจะอู้กับใผก็ได้เหมือนกับน้องกับลูกกับเต้าของตั๋วเองบ่ได้ จะต้องเลือกอู้หื้อมันถูกตาง เปิ้นบ่ฮู้ เปิ้นถาม ก็บอกหื้อเปิ้นเหียโดยดี แป๋งจิตแป๋งใจ๋เข้าหากั๋น จะไปว่าอารมณ์บ่ดีตั้งแต่บ้านมาละ ตี้ไหนมาละ อารมณ์บูดหมู่นี้ใจ๊บ่ได้เตื้อ เวลาใดเป๋นเวลานั้น ตี้นำมาเสนอนี้เปื้อหื้อต้านตังหลายได้ฮับความเข้าใจ๋ในธรรมะ ในพระพุทธศาสนา เปื้อหื้อคนนี้ได้พัฒนาตั๋วเองยิ่งๆ ขึ้นไป จะยกตั๋วอย่างหื้อฟัง มีรายนึ่ง สองคนป้อลูกนั่งกิ๋นข้าวตวยกั๋น กิ๋นไปปิ๋นมา ลูกไปขบใส่หัด กำว่าหัดนี่ก็คือเม็ดทรายนะ แล้วลูกมันเดือด ไห้ตวยเดือดตวย บ่เจ็บเขี้ยว ไปขบใส่ทราย ไห้บ่ดักสักเตื้อ ป้อก็ดักเหีย ไห้อะหยัง ไปขบใส่ทรายป้อ เข้าเป๋นทราย ก็เลยอู้กับลูกมันว่า เอาเต๊อะ บ่ถ้าไห้อะ ปี๋หน้านะ เฮาบ่ถ้าปลูกข้าวกับดินนะเนาะ เฮาไปปลูกข้าวบนป๋ายไม้ปู้นเนาะลูกเนาะ อันเนี้ยเป๋นกำสอนตี้อ่อนโยน และก็เป๋นปิยวาจา ลูกมันก็ฮู้คิงแล้ว ข้าวตกดินมันย่อมป๋นทรายไปพ่อง อดเอา เอาข้าวไปปลูกบนป๋ายไม้ มันจะไปเป๋นได้อย่างใด มันบ่ใจ้ตี้ปลูกข้าว มันอยู่กับดินมันก็ย่อมใส่ขบใส่หัดพ่อง ขบใส่ทรายพ่องเป๋นธรรมดา อันเนี้ยนำมาฝากปี้น้องตังหลายหื้อเข้าใจ๋ ตี้ป้องออกตังหางดงว่า มันเป๋นฉบับรากหญ้า ฟังแล้วมันเข้าใจ๋ดี อู้กั๋นโล่งส่งไก่ปอ จะไปอู้สัตว์อู้ขว้างใส่กั๋น แม่ออกแม่ญิงนี่นะ ทำอาหารนี่นะ ป้อจายบ่ฮู้บ่ดายลอ โอ้ เบิดพริก เบิดเกลือ เบิดอันนึ่ง เบิดอันนึ่ง เหื่อไหลใค่ย้อยกว่าจะได้เป๋นถ้วยมานั่งวางขันโตกหื้อเฮาได้กิ๋น ป้อจายบางคนนี่ บ่หันใจ๋คนเยียะกิ๋นน่ะ ติเผ็ดไปว่า เก็มไปว่า แข็งไปว่า เหนียวไปว่า สะปะสะปืน คนตี้ทำอาหารหื้อเฮาเนี่ย เหื้อปิ๊เหื้อปัง มันก็ใจ๋อ่อน บ่ใจ้ใจ๋มันบ่อ่อน ทำอาหารหื้อกิ๋นก็มาเดือดอยู่ อันนี้เป๋นตั๋วอย่างนะ เรื่องเล็กๆ น้อยๆ เนี่ย เฮามองข้ามไป ละอ่อนไปได้สตางค์เฮี้ยมา ได้ของเฮี้ยมา เอามาหื้อผ่อหื้อกวย แตนตี้จะบอกว่าประกาศหาเจ้าของเนาะ อะหยังบ่ฮู้เตื้อ บ่ได้ไหนมา ได้หั้นได้นี่มา หน้าโต้ษละอ่อน ลักของเปิ้นมาก้านี่ ละอ่อนก็ใจ๋จ๋าง ใจ๋บ่ม่วนละ เพราะกำปาก ตี้เปิ้นว่า อู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ เพราะกำปากของคน ในฐานะตี้เฮาเป๋นผู้ใหญ่ จะใจ๊กิ๋นแฮงคน ควรตี้จะใจ๊กำอู้ตี้มันถูกหู บ่ใจ้ว่าเจ้าเจ้านายนายข้าข้าขาขา จันแป๋งเจ้า นี่บ่ใจ้ อันนี้บ่ใจ้ปิยวาจาเตื้อ บุญมาครับ นี่บ่ใจ้เตื้อ ตี้แต๊มันอู้ถูกหูคน เข้าใจ๋คน กำปากนี่มันสำคัญมาก บางทีก็เถิงแก่ตั๋วก็ปอมัน ได้อ่านหนังสือเมินมาแล้ว มีแม่ออกคนนึ่ง ไปเป๋นแม่ครัวของพญาเจ้าเมือง ก้าเยียะกิ๋นยังบ่ปอ ปากฮ้ายตวยแถม วันนึ่งพญาเจ้าเมืองเปิ้นบอกว่า แม่ครัว เฮานี่เป๋นโรคเหน็บชา ป๋ายตี๋นป๋ายมือนี่ชาหมด ไปปะใส่ต๋ำฮายา เปิ้นบอกว่า คนเป๋นเหน็บชานี่หื้อกิ๋นแกบ หื้อกิ๋นแกบ มันมีวิตามิน เพราะฉะนั้นเฮาจะกิ๋นแกบ ก็กั๋วจาวบ้านจาวเมืองดูแควนหัว หื้อนางแม่ครัวเนี่ย ไปเซาะแกบมา มาแอ๊บใส่ข้าวมิ้นจักไค อย่างกับแอ๊บป๋าเนี่ย หื้อเน่อ แล้วจะไปบอกหื้อใผเน่อ ถ้าบอกหื้อใผนี่ ได้ถูกข้อกำอั้นก็คอปุดอะ แม่ครัวก็เยียะต๋ามตี้พญาเจ้าเมืองสั่ง เอาแอ๊บแกบหื้อพญาได้เสวย เมินเข้าเมินเข้า ใค่อู้หื้อเปิ้นฟัง มันอยู่ป๋ายลิ้นเนี่ย กั๋วพญาเจ้าเมืองฮู้ แถมวันนึ่งนางขอลาพญาเจ้าเมือง ไปแอ่วบ้านแอ่วจอง เพราะว่าเมินละมาอยู่ในวัง บ่ได้ไปหันป้อหันแม่ พญาเจ้าเมืองก็อนุญาต เตียวไปกำตาง เลยไปปะใส่ต้นไม้ต้นนึ่ง อดบ่ได้ละ ตี้จะส่อต้นไม้ว่าพญากิ๋นแกบแอ๊บ เลยไปซุบซาบหื้อต้นไม้ฮู้ ว่าต้นไม้เนี่ย ต้นไม้ พญาเจ้าเมืองกิ๋นแกบแอ๊บ เตียะ แล้วก็ไป ไปบ้านไปจอง เถิงเวลาก็ปิ๊กมาทำงานอย่างเก่าอย่างเดิม เตื้อนึ่งพญาเจ้าเมืองใค่ได้ก๋อง เอามาตี๋ในคุ้มในวัง หื้อเสนาอามาตย์ตังหลายไปเซาะไม้ เสนาอามาตย์ตังหลายก็ไปเซาะไม้ ต้นใดก็บ่เปิงใจ๋ ไปเปิงใจ๋ต้นตี้หญ้านั้นซุบซาบว่าพญากิ๋นแกบแอ๊บ ได้มาแล้วเอามาเฆี่ยนแป๋งก๋อง เฆี่ยนแป๋งก๋องแล้วเอามาหุ้ม ก๋องแก่นนั้นก็แปก แตนตี้จะดังอย่างเปิ้น อย่างก๋องตึงนงเนี่ย ตึงโว่ ตึงโว่ ก๋องเต่งติ้งก็เต่งติ้ง ก๋องป้งก็ปุ้งปุ้ง ปุ้งปุ้ง บ่ดังอย่างอั้นสักกำ หุ้มเสร็จแล้วเอาจ่ามาติด ก๋องตี๋ดังออกว่าพญากิ๋นแกบแอ๊บ ตี๋กำใดก็ว่าพญากิ๋นแกบแอ๊บ พญาเจ้าเมืองหน้าแดงปะลึง เอ๊ะ ต้นไม้นี่ไปฮู้ได้อย่างใด ก็ฮ้องหญ้านั้นมาบอก มาถาม ว่ามึงฟังก๋องแก่นนี้ลอ ตี๋เข้าไปพญากิ๋นแกบแอ๊บเนี่ย ใผไปบอกหื้อมัน หญ้านางก็จ๋ำเป๋นแหละ มันหลักฐานเต๋มตั๋วแล้วก็เลยบอกเขาเจ้า มันอดบ่ได้เลย บ้าเหลืองแฮง นางฮับสารภาพ แตนตี้นางจะปฏิเสธ นางก็บ่ปฏิเสธ เลยฮับสารภาพ แตนตี้เปิ้นจะไปประหารชีวิต เปิ้นก็เลยอบรมสั่งสอนแล้วเอาไปติดคอก เพราะนางเยียะกิ๋นลำตวย แอบแกบก็ลำ พญาเจ้าเมืองก็หายพยาธิกับมัน อันนี้ได้ใจ๋ความว่า กำอู้เล่าหน้าจ๋าขวัญคนอื่นว่าคนอื่นนะ จะไปนึกไปฝันว่า อู้นี่หายนี่เน่อ อี้นะ จะไปนึกเน่อ เพราะฉะนั้นเฮาบ่เล่าใผเต้าใดดีเต้าอั้น ถ้าจะอวดนะ อวดคนนี่นะ หื้อจ๋ำไว้เน่อ อวดนายนะ หื้ออวดสองหน้า ถ้าเปิ้นมีหลายหลายคนนะ อวดเขามันนะ โอ้ เจ้านายผมนี่ใจ๋ดี ปอฮ้ายปอดีก็หื้อรางวัล ได้กิ๋นอะหยังตี้มันลำๆ ดีๆ เอามาหื้อลูกน้อง อันเนี้ยเปิ้นว่าสรรเสริญนาย ให้สรรเสริญต่อหน้า ถ้าจะสรรเสริญขี้ข้า หรือลูกน้องหื้อสรรเสริญลับหลัง เขาจะได้นำมันไปอู้หื้อฟังแถมกำ เจ้านายชอบคิงนะบ่า เปิ้นอู้หื้อฟัง คิงเยียะก๋านดี เก็บหอมรอมริบ บ่ใจ๊จ่ายสุรุ่ยสุร่าย มันก็มีก๋ำลังใจ๋ขึ้น ใผอวดมันสองหน้าบ่ได้ มันย่าม กำเดียวมันจะขายหน้า เพราะฉะนั้นจะสรรเสริญขี้ข้านี่สรรเสริญลับหลัง จะอวดเมียก็อวดลับหลัง จะไปอวดสองหน้าคนหลาย อวดผัวก็หื้ออวดสองหน้า อวดป้ออวดแม่หื้ออวดสองหน้าคนหลาย มีละอ่อนคนนึ่ง ป้อมันสวก ขอสตางค์กำใดก็โดนด่า นอกจากโดนด่าแล้วได้เกิ่งเดียว ขอ 20 ได้ 10 ไปได้ยินอย่างตุ๊ลุงอู้เนี่ย สรรเสริญนายหื้อสรรเสริญต่อหน้า สรรเสริญขี้ข้าหื้อสรรเสริญลับหลัง ถ้าแขกมาก๋าฮ้องเมื่อใดนะ มันเข้าไปขอสตางค์กับป้อมันละ ป้อมันจะด่าก็บ่จ้างด่า เพราะแขกมาขำหั้นโล ขอ 20 ก็ได้ 20 อะ หื้อจ๋ำไว้เน่อ คนใดมีป้อมีแม่ตี้สวกๆ นะ ถ้ามีคนเดียวบ่ได้ขอสตางค์มันเตื้อ ถ้ามีหลายๆ คนอยู่หั้นนะ เข้าไปขอเต๊อะ แน่นอนละ มันตึงหื้อ ขอเต้าใดเต้าอั้น บ่ด่าแถมต่างหาก อันนี้ฝากไว้กับปี้น้องตังหลาย สรรเสริญตุ๊หลวง ถ้าเปิ้นมาหลายๆ คนน่ะ โอ้ หลวงพ่อผมนี่ดี เอื้อเฟื้อเผื่อแผ่นี่ ถ้าได้สตางค์ไปขอกับ มีแขกกั๋นน่ะ มันตึงหื้อละ จ้งหื้อแถมก่อน ขอเต้าใดได้เต้าอั้น ยังบ่ปอว่าตวยแถม ปอว่า อี้แถมก่อน ลองบ่มีใผแล้วไปขอนี่ กำเดียวโดนด่าละ สรรเสริญลูกศิษย์ลูกหาก็อย่างเดียวกั๋น อันนี้ฝากไว้เป๋นคติเตื๋อนอกเตื๋อนใจ๋ป้อแม่ปี้น้องตังหลาย